హలో గాయ్స్, చూసేయండి. ఈరోజైతే డిఫరెంట్ కలర్ వెజిటేబుల్ రైస్, ఆలు, మన ఇండియాలో వడ చేసినట్టు ఏం చేసినారు, కాజు, చికెన్ ఫ్రై, లెబాన్. ఇదైతే కంపల్సరీ వస్తుంది. జస్ట్ మనం వీడియో తినేదైతే డైలీ అయితే పోస్ట్ చేస్తామన్నమాట. ఓన్లీ ఆఫ్టర్నూన్ ఇట్లా స్పెషల్గా వస్తాయి అనమాట, రకరకాల ఐటెంలు. నైట్ మాత్రం అంటే నైట్ అయితే చికెన్ అంటే కేఎఫ్సీ టైప్ అలా వస్తుంది. మార్నింగ్ టిఫిన్ అయితే చెప్పే కదా లాస్ట్ టైము, నూడిల్స్, కాఫీ, బన్ ఈ టైప్ వస్తుంది మార్నింగ్. ఈ 3 అంటే మార్నింగ్, ఆఫ్టర్నూన్, నైట్‌లో స్పెషల్‌గా ఎక్కువ వచ్చేది ఆఫ్టర్నూన్ మాత్రమే. మార్నింగ్, నైట్ వాళ్ళైతే ఎక్కువ తినరనుకుంటా. ఆఫ్టర్నూనే తింటారు. అందుకే డిఫరెంట్ ఐటెమ్స్ అయితే వస్తాయి. మన వీడియోస్ నచ్చినట్టయితే లైక్ అండ్ షేర్, సబ్స్క్రైబ్ చేయడం అస్సలు మర్చిపోకు. గుర్తుపెట్టుకోమమ్మా, నా వీడియోలు నీ వరకు వచ్చినట్టు నువ్వు ఆల్రెడీ నా వీడియో సబ్స్క్రైబ్ చేసి ఉంటావు. ఇలానే సపోర్ట్ చెయ్యి. మంచి వీడియోలతో నీ ముందుకైతే వస్తా. సైనింగ్ ఆఫ్, ఉంటా. బాయ్.